ได้จ้ะบัด กินเบิดบ่เนาะมื้อนี้ โอ้โห ครับ นี่ครับ มื้อนี้มาอยู่กับผม น้องเต็ม แล้วกับบ่าวฟิล์มนะครับเนาะ ก็ผมสามคนนี้ ก็มื้อนี้จะมากินบักม่วงกะล่อนน้อยนะครับเนาะ ครับ ก็ตัวนี้สถานที่มันก็ ตัวนี้ก็อยู่ในฮ่มนะครับเนาะ ก็บักม่วงตัวนี้ก็แช่น้ำเกลือมานะครับเนาะ ก็นี่ครับ ต้นมันนี่ครับ ออกดอกสวยๆนะครับ นี่นั่งอยู่ข้างๆต้นมันเลยนะครับเนาะ นี่ครับ ออกดอก ก็จะออกดอกแล้วครับ ครับ บักม่วงก็เป็นถาดเลย ก็น้ำจิ้มมื้อนี้ก็นี่ จิ้มน้ำปลาหวาน แล้วก็กะปิซื่อๆ กะปิซื่อๆนะครับ แม่นเนาะ น้องเต็ม ก่อนจะไปติดตามชม อย่าลืมฝากกดไลค์ กดแชร์ กดติดตามให้กับช่องเกษตรหอมดินแชนแนลนะครับเนาะ นี่ครับ ก็เฮาไปกินกันเลยครับ นี่ครับ ก็ไปเฮากินเลย ลุย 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 นะครับ บ่าวเต็ม ก็เอาเป็นจั่งใดรสชาติ ตัวนี้บ่าวเต็มกินเผ็ดบ่ได้เนาะ เป็นจั่งใด เปรี้ยวๆครับ บ่ เอาครับ เอา บ่าวฟิล์มลองกินเบิ่ง นี่น้ำจิ้มปลาหวาน ปลาเฮ็ดให้ นี่ก็เปรี้ยวครับ ดูครับ ครับ สวยป่ะครับ นะครับ บ่าวฟิล์มลองกะปิคนแรกเลยนะครับ ผมลองกะปิเนี่ย นี่ครับ ของแซ่บเลยครับกะปินี่ โอ้ ใกล้ๆๆ ระวังใกล้ๆ มากินเบิ่ง กินเบิ่ง นะครับ นะครับ บ่าวเต็มก็กินซื่อๆเนาะ บ่าวเต็มแม่นบ่ นะครับ บ่าวเต็มกินได้ซื่อๆ เอามาลุย ลุยเลยเนาะ มาบ่ ครับ เป็นจั่งใดบ่าวฟิล์ม ตัวนี้เฮาก็แช่น้ำปลามาเนาะครับเนาะ เฮ้ย แช่เกลือครับ แช่เกลือครับ น้ำปลา แช่น้ำปลา น้ำปลาอะไรต่าง ๆ เขาแช่เกลือมานะครับเนี่ย ตัวนี้ก็ นี่ครับ ก็บักม่วงมันออกดำๆกับกรอบๆนี่ มันคือมีดผ่าเนาะครับเนาะ มีดโต มีดผ่า ก็เป็นบ่าวฟุกเนาะครับ เป็นคนผ่าเนาะครับเนาะ ผ่าอะไรน้องไหนยังครับ แบบอย่างนี้เลย กินไม่ได้เต็ม มันมีความอ่อนเลยเนาะครับเนาะ มันอ่อน มันอ่อน ได้อยู่แต่ว่ามันจะขม นะครับ ขม แซ่บบ่ ทำแซ่บบ่ แทะ แทะ แทะไปเรื่อยๆครับ แล้วก็ กินเบิ่ง เป็นยังไง เป็นยังไง แซ่บครับ แซ่บบ่ แซ่บครับ ลั่นสวนแน่ ลั่นสวนแน่เร็ว ลั่นสวนแน่ ลั่นสวนแน่เร็ว แซ่บบ่ แซ่บครับ นี่ บ่าวฟุก มา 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 บ่าวฟุกเร็ว มา มา กินเลย ตาใหม่ๆ เอาแว่นตามาเบิ่งก่อนเร็ว เอาแว่นตามาเบิ่งก่อน เดี๋ยว สงสัย ฮะ ที่สองครับ ใส่หางพีช ครับ เก็บเก้ นี่ ใส่มั่ว ใส่มั่ว ไหน ใส่ข้างไหน เดี๋ยวนี้ โว้ย บ่แม่น ใส่ข้างนี่ นี่ ใส่ ไม่มั่ว ไหน แบบใดอีก เขาใส่จั่งใด มันแม่นแนวบ่นี่ อย่าเล่น ใส่ฝั่งนี้มันถืกแล้ว ใส่ฝั่งนี้ถืกแล้ว นี่ใส่ฝั่งนี้ถืกแล้ว โคตรถืกแล้ว โยนทิ้งเลย เห็นไร ว้าย มีมะม่วงตก ฮะ มะม่วงตก เป็นไงจ๊ะบ้า มื้อนี้กินเบิดบ่น้อมื้อนี้ โอ้โห มื้อนี้กินเบิดบ่น้อมื้อนี้ มื้อนี้กินเบิดบ่เต็มมื้อนี้ ฮะ เป็นปลาไก่ แซ่บอยู่เด้ แต่เขาเอาน้ำปลาเค็มไปด้วย บ่าวฟุกบ่กินบ่ บ่าวฟุก กินเลย ครับ บ่าวโด บ่าวโดเป็นตากล้อง บ่าวโดถือตากล้องอยู่ครับ อันนี้ก็จะเป็นแอปเปิลด้วยครับ เอา เขาไปไหนนั่น เนี่ยมันเป็นอย่างนั้นแหละ ปลาเต็ม แม่นบ่ บ่ บ่ แอปเปิ้ลมาใหม่ ครับ แอปเปิ้ล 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 นั่งลงเลย นั่งลง กินเด้อ อันนี้ครับ เออ ไหวบ่ น้องฟิล์ม ไหวครับ เอาไว้ลุยต่อ คิกจุกจักจักคิก สมาชิกคิกคักครับ บ่บ่ น้องเต็ม แซ่บบ่มื้อนี้ แซ่บบ่ กัดเลย กัด กัด ม่วงกะลอนน้อยครับ ในสวนเนาะครับเนาะ นี่ นี่หอม นี่ครับ ม่วงกะลอนน้อย โอ้โห อร่อยเกิน โอ้โห อร่อยเกิน อร่อยจังไงอะเกลือ โอ้โห อร่อยเกิน โอ้โห เอาเลย แซ่บ โอ้โห อร่อยเกิน บ่ดังๆ ติ โอ้ อร่อยเกิน ครับ เปิดบ่น้อมื้อนี้ ถ่ายคลิปบ่ แบบบ่ฮู้สิว่าสิบรรยายจังได๋ เจ้าที่มา เจ้าที่มาครับ เจ้าที่มา เจ้าที่มาแล้วครับ เกือบแล้วล่ะอยู่ ว่าพี่จะกิน ใส่เต็ม มานี่เด้อ มานี่ นั่นเด้ นั่น เจ้าที่ยืนอยู่น่ะ เห็นบ่นั่น มา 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 มานั่งก่อน มาเจ้าที่ นั่งก่อน นั่งก่อน เจ้าที่มาแล้วนะ ผมเด้ โอ้ย โต๊ะคือเป็นตาหล่มเนี่ยเนาะ โต๊ะ อ่ะ เนี่ย ไมโลกินบ่ครับ ไมโลมันบ่กินดอก กินบ่เป็น มาเร็ว ไปนั่ง นั่ง นั่ง มานั่งกิน มานั่งกินเลยดีเลยเต็ม อ่ะ นั่งลง นั่งลง น่ะ มันเริ่มกัดแล้วน่ะ มันกัดแล้ว เขามันสูงและสวย โอ๊ย มีวัน เขา นะครับ ก็สิจบคลิปละนะครับเนาะ หรือว่าบ่ไหว เว้ย ผมสามคนลุย เดี๋ยวก็ ตัวนี้ก็ ผมกินบ่เบิดนะครับเนาะ ก็ นะครับ เดี๋ยวบ่าวฟุกกับบ่าวโดจะมากินนะครับเนาะ เดี๋ยวก็ นะครับ ก็เสร็จเป็นที่เรียบร้อยแล้วนะครับเนาะ กินม่วงๆ แล้วดีดครับ กินม่วงเด็ดครับ ก็อย่าลืมครับ ฝากกดไลค์ กดแชร์ กดติดตามกับช่องโปรดิวเซอร์หอมดินแชนแนลนะครับ เออครับ นี่ครับ ก็ผมทั้งสามคน ลาท่านผู้ชมไปก่อนนะครับเนาะ ขอบคุณครับ ขอบคุณครับ บ๊ายบาย ขอบคุณครับก่อนเร็ว ขอบคุณครับก่อนเร็ว บ่าวเต็ม ขอบคุณครับ บ๊ายบาย หมดเลยนะ แซ่บบ่ นี่ครับ กัน นี่ครับ เบื้องหลังเนาะครับเนาะ นี่ครับ เบื้องหลังก็ให้ฟุกกับบ่าวโด นี่ครับ ให้บ่าวฟุกกับบ่าวโดมากินนะครับเนาะ นี่ครับ เบื้องหลังนี่ก็ผมมาจับกล้องให้เนาะครับเนาะ นี่ครับ แซ่บบ่ แซ่บบ่ เออ ตัวนี้ก็แซ่บหลายอยู่เด้อ เอาน้ำจิ้มราดบักม่วงเลยก็ได้ตัว คนๆ ใส่กันเป็นตาแซ่บเลย ครับ โอ้โห เออ อร่อยเกิน แซ่บอยู่เนาะ แม่ล่าเอ้ย ฮะ แซ่บ นี่คือเบื้องหลัง บ๊ายบาย ปิดกล้องแล้ว ปิดกล้อง ปิดกล้อง บ๊ายบาย